सबसे पहला मेरा तरफ से नमस्कार। আমাৰ মানে বাগানপাৰা ক্লাবত মানে চবৰ চাই একদম জিৰ' বেলেঞ্চৰ মানে এইটো স্পৰ্টছ ক্লাব আৰু মানে কায়ো ইমান বছৰ হৈ গ'ল, এটাও ফুটবল কায়ো নেদে। ইয়াৰ পিছত এতিয়ালৈকে দেখা পাব ইয়াতে দুজন ছোৱালী, তিনিজন ছোৱালী আছে, জোতা নাই। মই ইয়াতে যেতিয়া মই ঘৰত আহে, মই মানে নেক্সট ডে দিনাতে মই ইয়াতে আহে আৰু যিদিনা মই ইয়াতে আহিব, এতিয়া ইমান স্পৰ্টছমেন দেখা পাইছে না, এইটো আৰু বাঢ়ি যাব। এইটো 100জন আছে না, এতিয়া 200জন হৈ যাব ইয়াতে। তাৰমানে মই স্পৰ্টছৰ ল'ৰা বা ছোৱালীগিলাক বহুত ছাপৰ্ট কৰে। ইয়াৰ পিছত আমাৰ ফুটবল নাই। ইয়াতে 100জন মানুহ আছে, এতিয়া তিনিটা ফুটবল আছে। ইয়াৰ পিছত মই ডাইৰেক্ট কয় আমাৰ লোকেলৰ MCLA, MLA তো মই ডাইৰেক্ট কয় মানে তাৰ তাতে সুধিবি বল। ইয়াৰ পিছত নাপাই যদি মোৰ তাতে আহিবি। মানে তাহোন দিবা নৰে, কিন্তু ময়ে দিবা পাৰে। তাহোন এটাও বল কিনি দিবাই নৰে। কেতিয়াবা মানে বছৰত আহেও পায় জাৰ্চি অলপমান আৰু ফুটবল মানে দুটা তিনিটামান আহে নেকি। ইটোৱে পাৰ্চনেলি কোনোবা পলিটিক্সৰ লিডাৰ, কোনোবা ঠিকাদাৰ, কোনোবা চেয়াৰমেন, পাৰ্চনেলি কোনেও দিব নোৱাৰে। কিন্তু মই যেতিয়া মই ঘৰত আহে, মই নিজে কিনি দিয়ে। এইটো কিমান ইয়াতে ল'ৰা ছোৱালী আছে, গোটেই মোৰ লগত। যিখিনি জনপ্ৰতিনিধি আছে, তেওঁলোকক এনে কি আহ্বান জনাব? মই নিজে কিনি দিয়ে। মানে তাহোনো কৈ একো লাভ নাই। যোনে মানুহ স্পৰ্টছৰ বাৰে একো নাজানে, তাক কৈ কি লাভ আছে? আজিকালি স্পৰ্টছ কি আৰু কাৰোবা গৰীব মানুহৰ ডেভেলপটো বিচাৰিলেতো 100% আহি কেনে হেল্প কৰিব। এতিয়া ডেভেলপটো বিচাৰি নিবিচাৰে আমি নাজানো। কিন্তু আমি এতিয়া আমি বাহিৰত কাম কৰিলেও আমি আমাৰ বড়ো বা অসমীয়া যোনটো গৰীব মানুহ হয়, তাহোন কিবা এটা খেলা খেলি কেনে কিবা এটা জব পায়। ইণ্ডিয়ান আৰ্মিত হওক, য'ত হওক, স্পৰ্টছমেন লয়। মানে ষ্টেটত খেলা চাৰ্টিফিকেট থাকিলে ফৌজিত ভৰ্তি হ'ব পাৰে। এতিয়া আমাৰ তাতে কায়ো কৈ দিয়াও মানুহ নাই। ইয়াৰ পিছত কি কায়ো কি ছাপৰ্ট নকৰে। আমাৰ তাতে খেলা মানুহ আছে বহুত, আমাৰ অসমীয়া এতিয়া বড়ো। এই ল'ৰা ছোৱালীখিনিক কেনেধৰণে সহায় কৰিছে? মই মইতো যেতিয়া মই ঘৰত আহে, মই কোচ দিয়ে। মই আহি কেনে কায়ো নাহিলেও, এতিয়া ডাঙৰ ডাঙৰ ল'ৰাগিলা আছে, তাহোন গোটেই জানে মোক। মই তান্থাৰ লগত আহি কেনে ক্লাব বনাই খেলে মই খেলা খেলোঁ। আজি মই ইয়াতে আহি পাইছো না, কালি মই আংগাৰডোঙা, নৱস্তি মই মাতি কেনে আমি ফ্ৰেণ্ডলি মেটচ খেলে। মানে মই জোচ দিয়ে তান্থাক, মই এনেই নাথাকোঁ মানে। কওকচোন, আপুনি কেনেধৰণে সহায় কৰিছে ইয়াত? মই মানে কেনেদৰে সহায় কৰিছে, মানে মই পাৰ্চনেল একজন মানুহক মই সহায় কৰিব পৰা নাই। মই যেতিয়া ঘৰত থাকে, মই মানে ক্লাবত আহে আৰু ল'ৰা ছোৱালী কি কৰি আছে এতিয়া। আপুনি কি কাম কৰে? মই এতিয়া জব কৰি আছোঁ ইণ্ডিয়ান আৰ্মিত। ইয়াত কেনেধৰণে সহায় কৰি আছে? মই ডাইৰেক্ট আহে বাচ্ছাৰ লগত মই মটিভেট কৰে। আমি জীৱনত আমি বাচ্ছাৰ পৰা ক্লাছ 9, ক্লাছ মানে 9 বছৰ, 10 বছৰৰ পৰা আমি খেলা খেলি গেলি আমি লাইফত ছাকচেছ হ'ব পাৰিব। আমি ডাঙৰ হৈ কেনে খেলা খেলিলে আমি ছাকচেছ হ'ব নোৱাৰিম। আৰু আজিকালি জব মানে সহজত নাপায়। একজন মানে 9 বছৰ, 10 বছৰৰ পৰা খেলা খেলি গৈ থাকিলে মানে কি হ'ব, একজন মানে 14-15 বছৰত একজন স্পৰ্টছমেন হ'ব পাৰিব। ইয়াৰ পিছত অলৰেডি আপুনি মানে জবটো পাই যোৱা চান্স আছে। ইয়াত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে টকা পইচাৰ ক্ষেত্ৰত বা জোতা কিনা, আপুনি ক'লে। ইয়াতে মানে এনেকুৱা ইচ্ছাৰ পৰা নহয়, আগৰ পৰা এইটো আমাৰ বাগানপাৰা ক্লাবত মানে আজিলৈকে মানে ল'ৰাগিলা জোতাও নাথাকে, বল নাথাকে। চাৰিটা বল থাকে। 100জন মানুহ আহিলে চাৰিটা বল থাকে। তেনেহ'লে চাৰিটা বলত আমি একজন খেলা শিকোৱাটো সহজ নহয়। দুইজন মানুহত আমাক এটা বল লাগে। এটা ফুটবল শিকাব লাগিলে দুইজন মানুহত আমাক এটা বল লাগে। তেনে 100জন মানুহত কিমান? তিনিটা বল। তো আমি কেনেকৈ শিকাম? মানে বুট জোতাবিলাক আপুনি সহায় কৰিছে? মই আজিলৈকে বুট জোতা দিয়া নাই। মই বল গিলাটো মই সহায় কৰি। চৰকাৰে কেনেকুৱা ধৰণৰ? অকণমান মানে চৰকাৰক মই ইয়াতে আহি কেনে কিবা দি মই ক'বা একো মানে মন নাই। মানে যোনে গৰীব মানুহক চাবা বিচাৰে, গৰীবৰ কাৰণে কাম কৰে, মানে গৰীবক ভাল পায়, এই মানুহ মানে ফুটবল তাহাঁতক কৈ কেনে আমি একো লাভ নাই। তাহোন নিজে আহি কেনে স্পৰ্টছৰ কি হাল হৈ আছে, ল'ৰা ছোৱালীক আমি গৰীব ল'ৰা ছোৱালীক আমি কেনেকুৱা উঠাম, এইটো মানে যোনিবা মানে গৰীবৰ কাৰণে ডেভেলপ কৰিব বিচাৰে যদি, নিজে নিজে ইয়াতে আহি কেনে কিবা এটা হেল্প কৰিব। गिबियावनो आंनि गासै लोगो नोंथांमोननिसिम खुलुमनायखौ जासिहरग्रोबाय। लोगोफोर, जोंहा दासान्दि बाक्सा डिस्ट्रिक्टआव मा उन्दै उन्दै फंबायमोननि मा फुटबल माने सिलेकसन दङ, बे आन्डार 13नि। आन्डार 13नि सिलेकसन दङ 16आव। जोंनि बागानपारायाव 16आव आन्डार 13नि सिलेकसन दङ। তাই শোনাবো। अके, प्रेक्टिस खालामगोन ना खालामाखै नोंसोरो? खैदिन जाखो? हा, खैदिन जाजोबखो नोंसोरो? 6 मास जाबाय ना सप्तानैल'? मास मोनसे जागोन ना जायाखै गासैनियाबो? जाबाय, जादों ना? टाइसनजों फैबाय दंना? दिनैनिफ्राय फैबाय थादे। हा, नोंसोरनि थाखायनो मोजां जागोन जिबनाव, बुजिबाय? हा, उन्दैनिफ्रायनो गेलेब्लासो मा जागोन? प्लेयार जानो हागोन, बुजिबाय? गिदिर जानानै गेलेबा प्लेयार जानो हानाय नङा। हा, उन्दैनिफ्राय गेलेब्लासो नोङो मा साख्रि मोनगोन खेला गेलेना, बुजिबाय? स्कुलाव फै, फुङाव स्कुलाव फैनानै थां, जेबो उन्दुनो गोनां गैया, मिथिबाय? डाइरेक्ट ड्रेसा दोन, स्कुलनि बेगा दोन, डाइरेक्ट खेला गेलेफै, थांनानै दसे रेस्ट ला, हराव हरसेया फराय, बुजिबाय? বুজি পাইছা না বড়? বুজি পোৱা নাই? মই কৈ আছো দে, আদিবাসী দে ना, खोनासंदे मोजां, नोंसोरनि थाखायसो। हा, दा टाइसना इमान खस्थ' खालामना फोरोंबाय दङ। आं जेब्ला सम मोनो नोंसोरखौ फोरोंगोन, बुजिबाय? नोंसोरो ओरैनो दिनखौ हगार हरना दे बाबुमोन दे। आं नोंसोरखौ इमान बुरजा मानसि नुदों, माने जोबोद मोजां मोनदों। आंखौ टाइसन फंबाय फन खालामदों, दा गथ'फोर फैसोदोलै, फै ओरैनो फै होनना, बुजिबाय? दा बेयाव खेला होयोब्ला गुबुनफोरा बोरै गेलेयोना, नोंसोरथ' नायोल'सो। नोंसोरबो जेब्ला गोरों जानानै गेलेगोन, अब्लानिया गुबुना नायग्रा नाया? होमबा नोंसोरबो गेलेनो हागोन बेयाव देरनानै हागोन। अब्ला ना नोंसोर नायग्राल' जागोन? नोंसोर नायग्राल' जागोन नामा? नोंसोरखौसो नायनांगोन, नंगौना नङा? नंगौना? फाल्थु मालाबाबो ओरैनो गिदिंथिंनानै दाव गावथिंनानै हगार हरना दे। गामियाव गासैबो फिल्डआव फै आरो सानफ्रोमबो खेला गेलेफै, जागोन ना? খেলা খেলবি দে। ফাল্টু গাঁৱত থাকি কেনে গুলি লৈ কেনে চৰাই মাৰি থাকিব নালাগে। হা, স্কুলত যা, পঢ়। ইয়াৰ পিছত কি আৰামছে গ্ৰাউণ্ডত আহিবি। হা, গ্ৰাউণ্ডত আহি কেনে খেলা খেলবি। गासैबो स्कुलाव थांजोबो ना नोंसोरो? गासैबो बेयावनो ना हाइ स्कुलावनो ना? हाइ स्कुलावनो ना? सोरबा गोजानथारनि दङ नामा नोंसोरो? बेनि बागानपारा सकनिफ्राय गोजानथारनि दं नामा? बबेनि? नबस्थिनिफ्राय नों फैयो? नबस्थि रावबो गैया? रावबो गैया? नोंसोर साबेसे फैयो नबस्थिनिफ्राय? हा, नोंसोर फैयो ना? खस्थ' खालामनानै फैयो आरो ना, माथो खालामनो उपाय गैया। नबस्थिनिफ्राय बेनिफ्राय ओरै बापुजि जागोन दे, जाथ'गोन दे। बे मोनसेया बिसोर बे मोनसेया जाथ'गोन दे। ओमफ्राय गासै बै गथ'फोरनियावबो जुथा गैजोबा नामा? सोरबा सोरबा आथिं बायनो हायाखै आरो ना, सोरबा सोरबा। ओमफ्राय बलाबो गैखाया आरो ना। अके, प्रेक्टिसावथ' सानफ्रोमबो फैयो नोंसोरो? दिनैसो खम जादों आरो ना। फांसनाथ' गिदिर जाखागोन बर'फोरनि थाखाय। हराव मोसानाय नायनांगो, सल' खननाय नायनांगोन ना नांगौ। फुङाव स्कुलाव फैलायनो गोनांथि गैया ना। बेथ' बर'फोरनि मोनसे माबाखा गोदोनिफ्रायनो। स्कुलाव फैदो, खेलाखौ मोजां गेले। आं क्लाब बानायगोन ना, मिथिबाय? बोसोरनैसो उनाव आं क्लाब बानायगोन, नोंसोरनो गेलेनांगोन आंनि क्लाबाव। गेलेगोन ना गेलेया? गेलेगोन ना? हा, आं जेब्ला क्लाब बानायो नोंसोरनो आंनो जुथा होगोन, बुजिबाय? नोंसोरल' गेलेनो फै, हिसाब गैयै बल जोनो होगोन आं। फैगोन ना फैया? अ, मोनथाम मोनब्रै क्लाब बानायगोन जोंनिया, बुजिबाय? लेडिसनियानो जोंनिया मोनथाम मोनब्रै थानांगोन। फैगोन ना? अ, होमबा दिन दानिफ्रायनो नोंसोर एसे एसे जा सोलोंनो होयो गेलेलांबाय था ना। बेनिफ्राय बिब्दिनो गोजौ लेभेलाव थांनो नाजा, बुजिबाय? অসমীয়া, বড়ো বুজি পায়। ঘৰ ক'ত? হুগলামাৰী। মোৰ গাঁৱতে দেখোন। টাইম एसामिस মানুহ মানে ফুটবল খেলবা আহিছে ইয়াতে গ্ৰাউণ্ডত। सोरबा फैयो? फैया ना? एसामिस आदिबासि फैयोमोन। আহিবি দে, আহি থাকিবি দে। নিজৰ কাৰণে ফিজিকেল ভাল থাকিব, হয় না? होमबा नोंसोरो दाथ' नोंसोरो स्कुलावसो फरायगासिनो दङ, हाइ स्कुल एम इ। दानिफ्रायनो गेलेयोबा नोंसोरना फिजिकेला स्ट्रं थागोन, बुजिबाय? पुलिस साख्रि खारनो, एसएसबि साख्रि खारनो, मिथिगोना मिथिया? अ खेलाबो गेलेबाय था। नुवाखै दिनैनि दिनाव बेसेबां साख्रि नागिरनानै खारो, नुगोना नुवा? नुयोना? अब्ला नोंसोर फरायनायजों लोगोसे खेलाबो गेलेबाय था, साख्रिबो नागिरलांनो हागोन मेट्रिक पास जाबानो, बुजिबाय? रावनिबो बुंनायखौ खोनासंना हा। बे खेला गेलेनालाय माथो जादोलै, माथो मोनदोलै, बे नङा ना। नोंसोर नोंसोरनि जिबनखौ नाय, नोंसोर नोंसोरनि जिबनखौ नाय। नोंसोरो फरायनायजों लोगोसे खेला गेलेनानै जेबो जानो हायाबाबो मा नोंसोरनि देहाया फिट थागोन। फिट थायोब्ला नोंसोरो मा साख्रि नागिरनायाव खारनो हागोन।